నా పేరు ఊరెల వెంకట కృష్ణ. నేను భారతీయ జనతా పార్టీ జిల్లా కార్యవర్గ సభ్యులు, సీనియర్ నాయకుడిని. అదే రాష్ట్ర బీసీ సంఘం ఆర్టీసీ సంఘంలో రాష్ట్ర కార్యదర్శిగా కొనసాగుతున్నాను. నా మునుగోడు మండలాన్ని ఎందుకు రెవెన్యూ డివిజన్గా కొనసాగిస్తలేదు అనే ప్రశ్న అనేది నాది కాదు, అందరిది, ఓటర్లది కాదు, ప్రజలది. ఎందుకు వ్యతిరేకత చూస్తుంది? దీనికి వ్యతిరేకత టీఆర్ఎస్ పార్టీ అయింది. మన మునుగోడు కాన్ఫరెన్స్ చిన్నకోడు అసెంబ్లీ ఉన్నప్పుడు ఈ మునుగోడు అసెంబ్లీ చేయడానికి ఎంతో మంది త్యాగమూర్తులు ముందరబడి త్యాగం చేసిండ్రు, వాళ్ళు ప్రాణాత్యాగం చేసిండ్రు. ఈరోజు మునుగోడు అసెంబ్లీ అయిన పేరు మాత్రం 130 లీటర్లంతా మునుగోడు అని ప్రపంచ దేశాలకు పోయింది. ఆ ప్రపంచ దేశాలకు పోయిన పేరుని మనం అనవసరంగా ఈ నాయకులు, ఈ ఎమ్మెల్యేలు, ఎంపీలు, మంత్రులు, ఈ జగదీశ్వర్ రెడ్డి, ఈ కూసుకుల ప్రభాకర్ రెడ్డి 2సార్లు ఎమ్మెల్యే అయిండు, మళ్ళీ 3ఓసారి ఎమ్మెల్యే అవుతాను కూడా ఈ ప్రభుత్వం ఆయననే మళ్ళీ డిక్లేర్ చేయడం జరిగింది. అలాంటి వాళ్ళని ఎమ్మెల్యేగా డిక్లేర్ చేయకురి, అలాంటి వాళ్ళకు టికెట్ చేయకురి. ఎవరైనా సరే ప్రజలు ఆలోచన చేయాలి. ప్రజలు ఆనాడు సిపిఎం పోరాటం చేసిన ఈ మునుగోడు చరిత్ర, వాళ్ళందరినీ మనం ప్రజలను ఆలోచన చేసుకొని మనము చాలా వరకు ముందుపడి మనం రెవెన్యూ డివిజన్ చేయాలి ఈ మునుగోడుని. అదేవిధంగా మున్సిపాలిటీ చేయాలి. మునుగోడు చండూరు కాదు వాస్తవంగా చేసేది, మునుగోడుని చేయాలి. మునుగోడుని ఎందుకు చేయాలంటే నేను అది కూడా చెప్తున్నా, ప్రతి ఒక్కరు అర్థం చేసుకోవాలి. ఇవాళ గ్రామ పంచాయతీ రాజ్గూడెం 500 జనాభా ఉన్న గ్రామ పంచాయతీని గ్రామ పంచాయతీ అని ప్రకటించడం తప్పు. ఇది మునుగోడు అదే మున్సిపాలిటీ చేస్తే మనకు ఎంత అభివృద్ధి చెందుతుందో, ఎంత ఆలోచన విధానం పెరుగుతుందో, ప్రజల్లో ఎంత ఉత్తేజం వస్తుందో. ఏనాడో మునుగోడు అసెంబ్లీ అని పేరించిన మన మునుగోడుని అనగారితనం చేసి, చిన్నతనం చేసి వేస్ట్ చేస్తున్నారు ఈ మునుగోడుని. అలాంటిది జరగనీయకండి. మీరంతా మేలుకోనండి, ప్రతి ఒక్కరు ఓటర్లు మేలుకోనండి, నా మునుగోడు ప్రజలంతా మేలుకోనండి. ఏ నాంపల్లి కాదు, మరిగూడెం కాదు, చౌటుప్పల్ కాదు, నారాయణపురం కాదు, చండూరు కాదు, రెవెన్యూ డివిజన్ మన మునుగోడు అయ్యిందాక మనం రోడ్డు మీద అడ్డం పడి నిరాహార దీక్ష చేయడానికి ప్రతి ఒక్కరు కూర్చోవాలని నేను ఈ వేదికపై నుండి ఈ నిరాహార దీక్ష చేపట్టిన మన వెంకటేష్ గౌడు, అదే గారిని నేను వీళ్ళు ఈ దీక్షని ఇంకా కొనసాగించాలి. అవసరం అనుకుంటే ఆమరణ నిరాహార దీక్షకు కూర్చోవడానికి సిద్ధంగా ఉన్నాము. ఇది చేస్తారా చేయరా? ఈ టీఆర్ఎస్ ప్రభుత్వాన్ని ఓడగొట్టాలి. ఇది రాష్ట్రంలో లేకుండా చేయాలి. ఇది దేశ పార్టీ అని టీఆర్ఎస్ అని పెట్టుకుంది. దేశ పార్టీ కాదు, ఇది రాష్ట్ర పార్టీ కాదు. ఇది కించితో ఒక్క ఓటు లేకుండా చేస్తా గ్రామాలలో అని ప్రజలు కంకణం కట్టుకొని ముందు నడవాలని నేను ఈ సమావేశ ప్రధాన కోరుకుంటున్నాను. జై హింద్, జై భారత్, జై తెలంగాణ. మనందరి ప్రజలారా, నాయకులారా, నా ప్రజలారా అంటారు, అట్లా అనొద్దు. మనందరి ప్రజలారా, గల్లీ నుంచి ఢిల్లీ దాకా మనం ఉన్నాం. మనం ఏం చేయాలంటే అది చేస్తాము, ఏం సాధించాలంటే అది సాధిస్తాం. మన అరచేతుల మనకుంది అస్తం. మనం కొద్దిగా ఆలోచించుకొని దేవంగానే 2 అరచేతులు చూసుకొని ముందు నడుగురి. మన ప్రపంచం మనకు అవపడుతుంది. ఇవాళ యావత్ ప్రపంచం భారతదేశం వైపు చూస్తుంది. నేను ఎవరి పేరు చెప్పను, చెప్తే అది రాజకీయంగా అవుతుంది. అది చెప్పకూడదు. మన భారతదేశం ముందు పోతుంది. ఆ ముందుని కొనసాగిద్దాం. ప్రతి ఒక్కరూ అడుగున చేయిన వేసి మనం ముందు తీసుకుపోవడానికి. జై భారత్ మాతాకి జై, జై భారత్ మాతాకి జై, జై భారత్ మాతాకి జై.